나는 야근 때문에 새벽에 택시를 잡았고 조수석은 택시 기사님들이 싫어해서 뒷좌석에 앉았다. 너무 피곤해 귀에 이어폰을 하고 밖을 보는데 택시가 이상한 길로 가길래 물었다. 이 길이 맞나요, 기사님? 대답이 없었다. 급한 마음에 이번엔 어깨를 툭툭 치며 다시 물었다. 기사님, 이 길이. 그 순간 기사님이 갑자기 비명을 지르며 핸들을 급하게 꺾었다. 택시가 이리저리 중심을 못 잡고 움직이다 가까스로 도로 옆에 멈췄다. 이봐요, 절대 다시는 그러지 마요. 놀라서 죽는 줄 알았잖아요. 택시 기사가 소리치자 당황한 나는 아무 말 않고 잠시 침묵했다. 몇 분 후 택시 기사님은 안정을 찾은 듯한 표정으로 말했다. 아, 죄송합니다 손님. 오늘 제가 택시 운행 첫날인데 지난 25년 동안 장례식 차를 운전했거든요.